우리는 목말라입니다. 저희는 오늘부터 방송을 찍을 건데요. 한 명은 지금 늦게 이따가 온다고요. 이따가 한 번 더 찍을 거예요. 그래가지고 지금 우리 둘이 찍었습니다. 저희는 오늘 빅파이를 가져왔는데요. 한번 개봉하도록 하겠습니다. 개봉했습니다. 여기 빅파이 한번 먹어보도록 하겠습니다. 이렇게 돼 있습니다. 오, 동그랗네. 딸기요. 빨간. 진짜 맛있습니다. 마지막 이거 다 보시고 구독과 좋아요 버튼 꾹꾹 눌러주시면 감사합니다. 댓글도 달아주시면 좋겠습니다. 과연 그럴까? 맛있는데? 맛있지 않아? 그러니까 이따가 태규가 오면 일단 이름도 저는 서민기고요. 얘는 김채삼 그리고 이따가 오는 애 이태규입니다. 그리고 이따가는 투명인간이랑 싸우는 놀이를 해보도록 하겠습니다. 진짜 맛있죠? 한번 먹어보세요. 한번 이걸 많이 먹어본 사람이 많을 텐데 이 빅파이를 먹어봤다면 댓글에다가 먹었다고 댓글 달아주세요. 네네. 또 한 개 먹을까? 됐어.